ครับ ภาษาล้านนาของเฮามันก็บ่ใจ้เฮียนยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ มันก็คือตั๋วอักษรนะครับ ในภาษาไทยนะ เฮียนไม้นะครับ มันก็คือสระนะครับ หันก่อ เอาสองอย่างนี้มาผสมกำกั๋นต๋ามหลักก๋านภาษาล้านนานะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ บ่ยากครับ แต่มันจะไปยากต๋อนตี้ว่าต้านจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยเนี่ย โอ้ อันนี้มันยากต๋อนนี้แหละครับ คนทั่วไปเปิ้นอ่านออกบ่ได้ เขียนบ่ได้นะครับ โอ้ มันภาษาล้านนาของเฮาเนี่ยมันต๋ายไปแล้วนะครับ โอ้ มันต๋ายไปแล้ว มันบ่ได้ใจ๊ในตางราชก๋านมาเมินแล้วนะครับ บ่าเดี่ยวเฮามาฟื้นกั๋นบ่ดายนะครับ มาฟื้นกั๋น เปื้อหื้อมันคงสภาพ หื้ออยู่ได้ไปเมินๆ นะครับ หันก่อ อันนี้เนี่ย เฮาจะต้อง ก๋านตี้เฮาจะเอาไปอธิบายความหื้อคนอื่นได้ฮู้ได้หันตวยเนี่ย มันจะต้องเอาภาษาอื่นๆ นะครับ มาเทียบเคียงเป๋นภาษาล้านนาเนี่ย ตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ หันก่อ เนี่ย อันภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาเนี่ยก็คือภาษาไตอะครับ เนี่ยภาษาไทยนั่นนะครับ มันเกิดมาจากตี้เดียวนะครับ ก็คือป้อขุนรามคำแหงนี่แหละ เก๊าเหง้า แยกไปตางใต้หน่อยก็เป๋นอันอักษรไทย หันก่อ เนี่ย อโยธยาพวกเขาเขียนเป๋นอักษรไทย มาตางเหนือมันก็มาเป๋นอักขระล้านนานะครับ มาแรกๆ ยุคแรกๆ มันก็เขียนเอาภาษาธรรมล้านนาก่อน เนี่ยนะ เขียนบาลีล้านนานะครับ บาลีธรรม ภาษาธรรม กว่าจะมาเป๋นภาษาจาวบ้านก็แถมระยะนึ่งนะครับ เปื้อจะใส่แถมนึ่งนะ แบบตี้มันยังมีไม้เอก ไม้โท ไม้เหยาะ ไม้ซัด นั่นน่ะ ต่อมามันก็พัฒนากั๋นมาเรื่อยๆ ก็ใส่ไม้เหยาะ ไม้ซัด ใส่อะหยังมันครบเครื่อง มันก็ อันนั้นเป๋นเรื่องของภาษานะครับ อันตี้มันเกิดขึ้น หันก่อ แต่เรื่องอันก๋านปริวรรตภาษาเนี่ย เฮาลองไปผ่อในโลกนี่แล้วก็ตี้เปิ้นอันปริวรรตภาษากั๋นนะ หันก่อ เอา อย่าดู เฮามาดูใก้ๆ นี่เลยเนี่ย เวียดนามเนี่ยครับ เวียดนามเนี่ย เปิ้นมีสงครามกั๋น 200-300 ปี๋นะ ก็ โอ้โห ยาวนานนะ สงครามนะ โอ้โห เมินนะ มัน เปิ้นบ่สามารถตี้จะถ่ายทอดอันภาษายึกๆ ยือๆ อันแบบภาษาจีนนะ แต่เปิ้นเขียนกั๋นนะ สมัยก่อนมันเป๋นอย่างอั้นแล้ว ภาษาเวียดนาม เปิ้นบ่สามารถถ่ายทอดไปหื้อลูกไปหลานเหลนเปิ้นแล้ว แล้วก็บ่าเดี่ยวนี้เปิ้นลูกหลานเหลนเปิ้น บ่าเดี่ยวนี้เปิ้นหันไปเอาอันอักษรอาราบิกนะครับ ไปเขียนเป๋นภาษาของเปิ้นนะครับ ภาษาเวียดนามเนี่ย นี่ๆๆ หันก่อ เปิ้นใส่จุด ใส่หมวก ใส่ขีด ใส่หมวกสะปะสะเปะ ก็ต๋ามตี้มันใส่ได้นะ มัน เปื้อจะได้หื้อมันได้ต๋ามเสียงของอันภาษาของเปิ้นนะ อันนี้เนี่ยเปิ้นฮ้องว่าปริวรรตครับ นี่ๆๆ อันนั้นเฮาไปกอยในยุโรปแล้วครับ อย่างฝรั่งเศส เยอรมันเนี่ย ยูเครน รัสเซียเนี่ย หันก่อ โครเอเชียเนี่ย หันก่อ เนี่ย หรือยุโรปตะวันออกต่างๆ เนี่ย เปิ้นก็ใจ๊หลักก๋านปริวรรตตังนั้นน่ะ เปิ้นยืมเอาอักษรอาราบิกแล้วก็ไปเขียนเป๋นภาษาของเปิ้นครับ นี่ๆๆ ไปใส่จุดพ่อง ใส่สองจุดพ่อง นี่ๆ บางครั้งก็ใส่หมวกก็มีนะครับ อย่างโครเอเชียนะ ใส่หมวกปิ้น อันเวียดนามมันกุบครับ มันกุบ มันหมวกมันคุ้มลงอะ อันโครเอเชียนี่มันหมวกมันหงายขึ้นนะ มันจิก มันหงายขึ้นนะ มันหงายหมวกขึ้น เนี่ยๆๆ มันอย่างเงี้ย หันก่อ แล้วแต่มันอันตี้เปิ้นจะเขียนนะ เปิ้นจะกำกับนะ เปิ้นจะเอามากำกับต๋ามเสียงของเปิ้นนะ เนี่ยๆ อันนี้ตี้เปิ้นฮ้องว่าปริวรรตนะครับ อันเฮาไปกอยอังกฤษแล้วครับ อังกฤษนี่เปิ้นจะเอาอักษรอาราบิกเนี่ยไปเขียนเป๋นภาษาของเปิ้นนะครับ เนี่ย แล้วก็เปิ้นก็บ่ใส่สักอย่างนะครับ โล้นๆ เนี่ยนะ เนี่ยๆๆ แต่เปิ้นมีกฎเกณฑ์อยู่ว่าอันสามารถออกเสียงไปต๋ามบริบทนะครับ หันก่อ นี่ๆๆ อันกำเดียวกั๋นนี่แหละ เอาไปเป๋นกำถามนะ ในประโยคกำถามก็ออกเสียงไปแบบนึ่ง เนี่ย เป๋นประโยคธรรมดาก็ออกเสียงไปแบบ ก็แล้วแต่บริบทตี้มันจะเป๋นเสียงนั้น หันก่อ เนี่ยๆ คือลักษณะของภาษาอังกฤษอะ มันก็เหมือนภาษาล้านนาของเฮายุคต้นๆ นะครับ มันบ่มี โทษที ไม้เหยาะไม้ซัดอะ คือไม้เอกไม้โทนั่นแหละครับ หันก่อ ก็สามารถผันเสียงไปต๋ามอันบริบทเหมือนกั๋นนะ แต่เหมือนภาษาอังกฤษนั่น หันก่อ รุ่นหลังก็ใส่ไม้เอกไม้โท ไม้เหยาะไม้ซัดลงไปก็ครบเครื่องได้หกเสียง หันก่อ ก็มันเป๋นอย่างนั้น หันก่อ เรื่องเป๋นปริวรรต เป๋นอันก๋านไอ้ เขาเรียกว่ามัน เรื่องไอ้ของไอ้ตี้มันพัฒนาภาษาขึ้นมานะ เมื่อมันเป๋นอย่างเงี้ย แต่สำหรับเรื่องก๋านปริวรรตภาษาเนี่ยนะครับ ผมเองเนี่ยผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ มา เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะ เปิ้นตกลงกั๋นไว้ว่าอย่างนี้นะครับ อันก๋านตี้จะเอาภาษาไทยเนี่ยมาสะกดเขียนเป๋นภาษาล้านนาเนี่ย ตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ แบบตี้นึ่ง เปิ้นจะเอาภาษาไทยเนี่ยไปเทียบเอามาทุกอักขระนะครับ ทุกไม้ ทุกเครื่องหมายนะก็เนี่ย แม้กระทั่งไม้ก๋ง ไม้กะหลาย ไม้หมวดสะปะสะเปด เอามาหมดนะครับ อันเนี้ย อันนี้คือเป๋นปริวรรตขั้นละเอียดนะครับ เออ ขั้นละเอียดนะครับ มัน เฮาบ่อู้เถิงละ เฮาบ่ได้ใจ๊นะ เฮามาอู้กับแบบตี้สองนี่ก็ปอนะครับ อันแบบตี้สองนี่เปิ้นว่าอย่างนี้นะครับ หลักก๋านนะ หลักก๋านเปิ้นว่าอย่างนี้นะครับ ยืมเอาอักษรไทยน่ะ มาปรับเทียบมาเป๋นอักขระล้านนาตังบนปู๊น อันนี้เนี่ย แล้วก็ประกอบกำขึ้นมาแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดก็หื้อบูรณะกำศัพท์ได้ หื้อหน้าต๋ามันออกแบบไทยๆ นะ แต่เวลาอ่านนั้น ต้านต้องนึกเถิงว่าอันหน้าต๋ามันแบบไทยๆ นะ ก็นึกเป๋น เอ้า มันเป๋นอักขระล้านนานะครับ เออ เนี่ย อันคนอื่นๆ บ่สามารถเข้ามาอ่านได้ เพราะมันจะผิดเพี้ยนสำเนียงนะครับ อย่างเช่นตั๋วนี้ หันก่อ เนี่ย อย่างเนี้ย เนี่ย อันนี้ต้านหันว่าเป๋นตั๋วปอปาเนี่ย เฮายืมเอาตั๋วปอปามาเทียบเป๋นตั๋วปะนะครับ เวลาอ่านเนี่ย ต้านจะต้องอ่านแบบอันตั๋วภาษาล้านนา อันนี้เป๋นตั๋วปะนะครับ ต้องมาอ่านเป๋นอันนะ คนอื่นมาบ่เข้าใจ๋ว่าเป๋นตั๋วปอปา มันก็เลย มันก็ออกเสียงบ่ถูกอะครับ มันก็เลย มันจะผิดเพี้ยนสำเนียงนะครับ หันก่อ คนทั่วไปนี่จะต้องไปอ่านในแบบตี้สามปู๊นนะครับ ต้องไปอ่านแบบตี้สาม เดี๋ยวเฮาก็อู้กำแบบตี้สามนะ เฮามาอู้แบบตี้สองนี่ก่อนนะครับ เอา นี่นะ อันนี้เอาปอปาเนี่ยมาเทียบเป๋นตั๋วปะเนี่ยนะครับ เป๋นตั๋วปะเนี่ยนะครับ ไม้กุนะครับ เนี่ย ไม้กุก็อันสระอุเนี่ย หันก่อ อันนี้ตั๋วดะ หันก่อ เนี่ย หันก่อ ง่ายก็เทียบมาอย่างนี้ มันง่ายนะครับ อันนี้เปิ้นอ่านว่าปุ๊ดเนี่ย ตั๋วปะนะ มันอักษรสูงอะ อ่านว่าปุ๊ด เสียงจัตวา หันก่อ อันนี้เหรอ อันนี้ก็ตั๋วปะ หันก่อ ไม้กุ ตั๋วดะ สะกดอ่านว่าปุ๊ด เสียงจัตวา หันก่อ คนทั่วไปมันมาเข้าอ่าน นึกว่าเป๋นภาษาไทยเนาะ อ่านว่าปุด ออกเสียงเอก หันก่อ ปุด มันบ่ได้อะ มันบ่หื้อคนทั่วไปมาอ่าน เพราะเหตุนี้นะครับ มันปุ๊ดนะครับ ปุ๊ดต้องอ่านแบบนี้นะครับ นะ อันนี้เหรอ อันนี้ตั๋วตะนะครับ ยืมตั๋วตอเต่ามาเป๋นตั๋วตะ ไม้กี่ ไม้กี่กับสระอีนะ เนี่ย อันตั๋วนะแล้วก็ตั๋วนอหนูครับ นะ ติ๋น อันบ่ใจ้ตี๋นนะ อ่านว่าติ๋น อันนี้เนี่ย ตั๋วตะนะครับ อ่านว่าติ๋น เสียงจัตวานะ อันนี้บ่ใจ้ตี๋นนะ ปุดตี๋น บ่ใจ้นะ อ่านว่าปุ๊ดติ๋นนะ เสียงจัตวานะกู้ ปุ๊ดติ๋น อันนี้เหรอ อันนี้ตั๋วปะ ตั๋วละ ก้ำ หันก่อ ไม้กู อันนี้อ่านว่าปู๋นะครับ บ่ใจ้ปะโหลนะครับ อ่านว่าปู๋นะ อันตั๋วละเนี่ย อันภาษาล้านนาเนี่ย เปิ้นเอามาก้ำไว้เฉยๆ นะครับ เปิ้นบ่ออกเสียงนะครับ เปิ้นบ่ออกเสียง เปิ้นเอามาก้ำไว้หื้องาม มันมีตั้งแต่ยุคต้นๆ แล้วนะครับ ผมก็ได้แสดงไปหลายต๋อนแล้วนะ อันนี้เนี่ย ไอ้ตั๋วละก้ำเนี่ย เปิ้นบ่ออกเสียงครับ เปิ้นออกอ่านเสียงว่าปู๋นะ เนี่ย อันนี้ก็ปู๋เนี่ย บ่ใจ้ อันถ้าคนทั่วไปมาอ่านว่าปลู บ่ได้ ปุดตี๋นปลู บ่ได้แล้วก็เอามา คนทั่วไปบ่ต้องมาอ่าน อ่านตี้แบบตี้สามนี่ เฮาก็อู้ง่ายเรื่องปริวรรตแบบตี้สามนั้น เอาต่อไป อันนี้เนี่ย มาอ่านไม้เก๋ใช่ไหม ตั๋วละใช่ไหม ตั๋วละ อันนี้มันมีไม้กิใช่ไหม ไม้กิกับไม้เกือใช่ไหม อันนี้เป๋นไม้เกือนะครับ อันนี้แบบอันนิยมก่อน อันแบบไตเขินนะครับ ไตเขินเปิ้นเคยเขียนอย่างอี้นะครับ ความจริงอะกัญญอนนี่มันจะอยู่ตังลุ่มนี่นะครับ หันก่อ อะกัญลุ่มนี่มันอยู่ตังลุ่มเนี่ยนะ อันพอดีมันอย่างว่ามันเอาใส่นักๆ หน่อย เปิ้นก็เลื่อนไปไว้ตังหลังนี่ฮะ อันนี้แบบเขินนะครับ เขิน เจ้าเขินนั้น ปุ้นสิบสองปันนาเปิ้นเขียนนะ นี่เนี่ย เขินนะ เปิ้นเขียนอย่างอี้นะครับ เนี่ย เอาอะมาไว้ เลื่อนมาไว้ตังหลังนี่ เขิน ตั๋วอะ อันนี้อะมีสองตั๋วใช่ไหม อะมีสองตั๋ว โบราณมันมีตั๋วเดียวกั๋น เหลอนะครับ อ่าน ไอ้เหลอนั่นนะครับ เหลอนั่นนะก็อ่านเป๋นเหลือแล้วบ่มีอะ ตั๋วหลังนี่ครับ มันไม่จะมีอะ กัญญอนตั๋วลุ่มนี่ตั๋วเดียวนะครับ อ่านว่าเหลอ อย่าอ่านเหลอนะ อ่านเป๋นเหลือนะครับ เฮาไปกอยแล้วนะครับ อ่านบทของโบราณหันก่อ เนี่ย ไอ้โบราณยุคต้นๆ เลยนะ เนี่ย เฮาไปกอยแล้ว เนี่ย หันก่อ อันเนี้ยโบราณยุคต้นๆ เลย เนี่ย ตั้งแต่อันตี้มันยังบ่มีไม้เอกไม้โท คือไม้ยองไม้ซัดเนี่ย หันก่อ เนี่ย อันนี้เนี่ย อันนี้เนี่ย อันไม้เก๋อเนี่ย หันก่อ ไม้เก๋อเนี่ย ปอเขียนเต้าอี้แล้วอ่านว่าเก๋อครับ เก๋อ บ่ใจ้เก๋อนะ มา เก๋อมันออกไปตางยองๆ น่ะ เก๋อ ใส่เก๋อ อันนี้เนี่ย แบบนี้หันก่อ เปิ้นเขาเขียนเต้าอี้ ไม้เก๋อโบราณหันก่อ เก๋อ อันนี้เก๋อโบราณตั้งแต่ยุคต้นๆ นั่นนะ ก็หันก่อ บ่าเดี่ยวเปิ้นก็เอาอะมาใส่ตั๋วนั่นน่ะ เปื้อมันเทียบ มันแบบอันหื้อมันเป๋นตั๋วสะกดนะ เนี่ยโบราณเปิ้นเขียนเต้าอี้นะครับ อันเนี่ยมีหลายตั๋วนะครับ อันนี้ผมมาแสดงหื้อตั๋วเดียวบ่ได้ หันก่อ สมัยนี้มันยังบ่มีไม้เยาะไม้ซัดเนี่ยนะ เนี่ย อันนี้ตั๋วไม้ไก่ตั๋วสะ หันก่อ เปิ้นบ่ใส่ไม้เอกนะ ไม้โทเนี่ย ไม้เยาะเนี่ย เปิ้นอ่านว่าใส่นะ เนี่ย อ่านว่าใสก็ได้ อ่านว่าใส่ก็ได้ อ่านว่าไส้ก็ได้ นั่นน่ะ ไส้ ถ้าไส้นี่เปิ้นอาจจะมาใส่ไม้ซัดหน่อยก็ได้ ก็แล้วแต่นะครับ อันนี้เปิ้นบ่มีไม้เยาะนะครับ เปิ้นก็อ่านว่าใส่ อันนี้เหรอ อ่านว่าเก๋อ หันก่อ เนี่ย เก๋อ อันนี้อ่านถูกแล้ว เหมือนเต้าอัน ไอ้สมัยปัจจุบันแล้ว อ่านว่าปอ หันก่อ อันนี้เหรอ อันนี้ก็อ่านเต้ากับปัจจุบันแล้ว อ่านว่าตัด ตั๋วตะ อ่านว่าตัด อันนี้เหรอ อันนี้ตั๋วสะ ตั๋วหางนะอยู่ตรงนี้หันก่อ กั๋นย่อนอยู่ตรงลุ่มนี่แม่ อันหางเนี้ยหันก่อ อันนี้ท่านจะอ่านว่าใด อ่านว่า อันนี้แม่ ตั๋วอันเปิ้นเอาประกบกั๋น ไอ้ตั๋วสะกับตั๋วนะเนี่ย มันบ่ใจ้อัน เปิ้นอ่านว่า อันมีไม้เยาะอยู่ข้างบนเนี่ย เปิ้นอ่านว่าสะน้อย นี่อ่านว่าสะน้อยนะครับ สะน้อย อันนี้เหรอ อันนี้ก็กิ๋นใช่ไหม ไม้กิใช่ไหม กิ๋นใช่ไหม กิ๋นหายใช่ไหม เนี่ย ไม้ก๋ายหายใช่ไหม เนี่ย กิ๋นหายใช่ไหม เนี่ย ใส่เกือปอตัด สะน้อย กิ๋นหาย เนี่ย ท่านก็ อันนี้คือภาษาอันตั้งแต่เฮาต้องเอามาเป๋นต้นแบบนะ เป๋นภาษาอันล้านนายุคต้นๆ เลยนะครับ ตี้มันจะบ่แปรเปลี่ยนไปเป๋นอันเตื้อนะครับ ถ้าไปเจออันตั๋วอื่นนะ ก็จะมาอธิบายหื้อผ่อแถมนะครับ หันก่อ เฮามา เฮาต่อเลยนะครับ ไม้เกือนะครับ บ่าเดี่ยวนี้เปิ้นจะใจ๊ไม้ แต่ก่อนมันใจ๊ไม้เก๋อนั่นแหละ ก็คือไม้เกือนะครับ อันนี้เฮา โอเค เฮาเขียนเหมือนปัจจุบันละ เปิ้นจะใส่อะแถมตั๋วนึ่ง ตั๋วสะกดนะครับ แต่อันอะกั๋นย่อนนี่ อันแบบไตเขินนี่ เปิ้นจะเลื่อนมาไว้ตังหลังเว้ย ก็ อันนี้มันก็เป๋นก๋านพัฒนาของภาษาเนาะ อันไม้กิเนี่ย โบราณเปิ้นก็ใจ๊ไม้กินะครับ บ่าเดี่ยวเปิ้นใจ๊ไม้เก๋อก็ได้นะ เปื้อหื้อมันอ่านเทียบเป๋นสระอือไทยนะ ก็สุดแล้วแต่นะครับ ก็มีสองอย่างนะครับ อ่านได้สองอย่างนะครับ หันก่อ ก็จะใจ๊ไม้กิก็ได้ ไม้เก๋อก็ได้นะครับ อ่านนะ ก็โอเคนะ อันนี้เปิ้นอ่าน ก็ว่ากั๋นมาอย่างอั้นนะครับ ก็ อันนี้อ่านว่าเหลือนะ ก็ เฮาก็เทียบหั้นนะ เอา เฮาหันเป๋นสระเอือไทยละ หันก่อ เฮาก็บูรณะกำศัพท์เฮา มัน เฮามาเขียนอี้บ่ได้ มัน แต่อันถ้าเป๋นอันแบบตี้สาม แบบตี้นึ่งนะ ปริวรรตแบบตี้นึ่ง เปิ้นก็เอี้ยๆ หันก่อ นั่นๆๆ เปิ้นก็เขียนเอี้ยๆ นั่นๆ เปิ้นจะเอามาต๋ามตี้มีนะครับ หันก่อ เปิ้นจะเอามาต๋ามนี้ แต่อันนี้เฮาบูรณะแล้วนะ อันแบบตี้สองนี่เปิ้นหื้อบูรณะได้นะครับ ถ้ามันสระอันล้านนากับไทยมันบ่ตรงบ่ตัด ก็เอา หื้อเอาสระไทยเป๋นหลักนะครับ สระเอือไทยครับ สระเอือไทย ได้เลยไหม เหลือ ได้เลยไหม อันนี้บูรณะนะครับ บูรณะกำศัพท์นะ ต่อไปเมียนะครับ เมีย อันนี้อ่านว่าเมีย อันนี้เขียนแบบอันจาวล้านนาไตยวนเจียงใหม่นะครับ เปิ้นบ่ใส่ไม้ซัดไง แม่ เปิ้นบ่ใส่ไม้ซัด แต่อันถ้าเป๋นไอ้ตัง ไอ้แป้น่าน พะเยา ลำปางปู้นน่ะ ไตลื้อเปิ้นจะใส่ไม้ซัดนะครับ หันก่อ ธรรมอีสานเปิ้นก็ใจ๊ไม้ซัดนะครับ หันก่อ เฮาไปก่อโบราณเนาะ เปิ้นอันไหนมันถูกกั๋น เฮาไปดูไอ้โบราณนะครับ ไอ้โบราณ โบราณเปิ้นว่าอะไรเนี่ย เนี่ย ก็ยุคต้นๆ เปิ้นก็เขียนอย่างอี้มา เนี่ย อันนี้ตั๋วสะ หันก่อ อันนี้ตั๋วสะ แม่นก่อ ตั๋วสะ หันก่อ อันนี้ตั๋วสะ แม่ ตั๋วสะ ไม้เกี๋ย หันก่อ ไม้เกี๋ย เปิ้นมีไม้ซัดก๋ำกับไว้ตังบนปู้นนะครับ หันก่อ เนี่ย มันยุคต้นๆ เปิ้นมีไม้ซัดก๋ำกับไว้นะครับ อันนี้ เนี่ย เสีย อันนี้อ่านว่าเสียนะ เสีย บ่ใจ้เสีย มันเสีย มันเซ่อ เสีย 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 อันนี้มันต้องอ่านว่าเสียครับ หันก่อ เนี่ย มีไม้ซัดอยู่ข้างบน อ่านว่าเสีย ใช่ไหม อ่านว่าเสีย อันนี้เหรอ อันนี้มันตั๋วขะ ไม้เกี่ยวมันบ่มี ไม้ขอจ๊างอ่ะ แต่ก็ต้องอ่านว่าเขี้ยว ใช่ไหม เสียเขี้ยว เสียเขี้ยว อันนี้น้ำแน่นอนละ น้ำ ใช่ไหม อันนี้เลขอะหยังเนี่ย เลข 3 ก็เนี่ยนะ 3 เอานะครับ เอา อันนี้เลข 8 ก็ไว้ได้นะ เลข ไว้นะครับ ก่อน ใก้ อันนี้เนี่ย ใก้ ใช่ไหม เปิ้นมีละกำ ใช่ไหม เนี่ย อันนี้เป๋นภาษาโบราณนะ ใช่ไหม ก่อนนี่เปิ้นก็บ่มีไม้เยาะ ใช่ไหม ก่อน ใช่ไหม อันเสียเขี้ยวมันก็บ่มีไม้ขอจ๊าง ใช่ไหม น้ำ อันน้ำนี่เปิ้นซัดนะครับ ใช่ไหม น้ำ ใช่ไหม เอา ใช่ไหม เอาโบราณเปิ้นก็เขียนละเอียด ใช่ไหม ตั๋วอุอาเนี่ย ใช่ไหม เออ เนี่ย ไว้ ใช่ไหม เนี่ย เสีย เนี่ย เสียเปิ้นมีไม้ซัดกำกับนะครับ ใช่ไหม แต่จาวล้านนาอันไตยวนเจียงใหม่ อันเปิ้นนิยมบ่ใส่ไม้ซัดนะครับ ก็เป๋นเสียนะครับ ก็อนุโลมนะครับ อนุโลมว่าหื้อมันเขียนได้สองแบบนะครับ ก็มันเป๋นอย่างอั้นอะ มันเป๋นอย่างอั้นมาแล้วครับ เพราะว่ายุคป๋ายๆ เปิ้นก็พัฒนา อันภาษามันก็ย่อมพัฒนากั๋นไปนะครับ เฮาก็อนุโลมนะครับ ต้านจะใส่ไม้ซัดก็ได้ หรือบ่ใส่ก็ได้ ถ้าบ่ใส่มันเป๋นแบบของเจียงใหม่นะครับ ไตยวนนะครับ ถ้ามันใส่ไม้ซัดมันเป๋นของไตลื้อ ลำปาง แป้ น่าน พะเยา หรืออันทำอีสานใส่ไม้ซัดนะครับ อันเฮาไปกอยหลักฐานโบราณแล้ว เปิ้นก็ว่าอัน เปิ้นก็ใส่มีไม้ซัดนะครับ เห็นไหม เออ โอเคนะครับ ต่อไปนะครับ อันนี้เฮาก็อันบูรณะกำศัพท์ให้มันเป๋น อันนี้มัน เปิ้นมีเต้าอี้ เห็นไหม เปิ้นมีเต้าอี้ อันถ้าเป๋นอันแบบตี้นึ่งนะครับ แบบตี้นึ่งเปิ้นก็จะเอาไม้ซัดมาโตยอย่างเงี้ยนะ เนี่ย เปิ้นก็เขียนอย่างเงี้ย เห็นไหม อันนี้เนี่ย บูรณะกำศัพท์ เห็นไหม ถ้าเป๋นอัน มันบ่ตรงบ่ตัดกับมันสระเอียไทยอะ อันนี้ว่าอ่านว่าเมียโลดเนี่ย เมีย เห็นไหม เฮาก็บูรณะเป๋นสระเอียไทยอะครับ มาบูรณะเป๋นสระเอียไทย อันนี้นี่ ได้แล้วนะฮะ บูรณะตึงสองกำเลย เห็นไหม เหลือกับเมีย เห็นไหม เหลือกับเมีย เห็นไหม เนี่ย เห็นไหม อันนี้เหรอ อันนี้ตรงมะ อันนี้มันมีปัญหาละ ตรงกั๋นละ ไม้มันตรงกั๋น ตรงมะ ไม้กี่ มี ตรงกั๋นก็มี โอเค เหลือเมียมี อันนี้เราตั๋วจะนะครับ ตั๋วจะยืมตั๋วชอช้างมาเป๋นนะฮะ ไม้กูนะ ไม้กูสระอู อันนี้มันสระมันตรงกั๋นละ มันเป๋นหยัง เอาไม้ขอจ๊าง เอาไม้โท เห็นไหม จู๊นะครับ บ่ใจ้ชู้นะครับ อ่านว่าจู๊นะครับ จู๊ เนี่ย อ่านว่าจู๊นะครับ คนทั่วไปมาอ่านว่าชู้ เนี่ยมันบ่ได้นะครับ มันบ่ใจ้นะ มันเป๋นตั๋วจะนะครับ อ่านว่าจู๊นะครับ อันนี้นะ ตั๋วละนะครับ ตั๋วละก็หอลอนะครับ อันนี้นะ ตั๋วหะ อันนี้ไม้ก๋ำ อันนี้มันตรงกั๋นละ ไม้มันตรงกั๋นละ ก๋ำ ลำ อันนี้เหรอ อันนี้ก็เหมือนกับเมียเนี่ยแหละ เสียกับเมียเนี่ย อันนี้เขียนแบบเจียงใหม่ไตยวนนะครับ เห็นไหม ถ้าเป๋นตางอันแป้ น่าน พะเยา ลำปาง มันเปิ้นก็จะใส่ไม้ซัดนะครับ มันก็สุดแล้วแต่นะครับ มันก็เฮา ผมก็เปิดหลักฐานดูแล้วนะครับ ไอ้ต้นๆ เปิ้นก็ใจ๊ไม้ซัดนะครับ ไม้เกี๋ยเนี่ย เปิ้นใจ๊ไม้ซัดกำกับไว้นะ ก็เหมือนทำอีสานนะครับ ก็โอเคนะครับ เสีย เฮาบูรณะกำศัพท์นะครับ เฮาบูรณะกำศัพท์นะครับ มันเต้าอี้มันบ่ปอนะครับ ต้องบูรณะให้มันเป๋นไทยเหมือนกับเมียเนี่ย ใส่เป๋นสระเอียไทยนะครับ เห็นไหม เอีย เสีย อันนี้เหรอ อันนี้ตั๋วละนะครับ ตั๋วละก็รอเรือเนี่ยมา ละรอเรือ เห็นไหม อันฮู้นะครับ อันเนี้ย ฮู้นะครับ ฮู้ อันไม้กู่ ไม้ขดจ๊าง อันนี้อ่านว่าฮู้นะครับ เนี่ย อันไอ้ตั๋วละเนี่ย โบราณนะ เปิ้นตั้งแต่เก๊าเหง้าเลยนะครับ เปิ้นจะใจ๊ตั๋วละเขียนแตนนะครับ ไอ้เสียงตี้เป๋นฮอในภาษาอันล้านนาเนี่ย หรือตี้มันใจ๊ร่วมกั๋นนะ ภาษาไทยเปิ้นฮู้นะครับ ภาษาล้านนาเปิ้นฮู้นะครับ เห็นไหม เฮาไปกอยเลยนะครับ เฮาไปกอยแล้วก็ไอ้ฮู้กับฮู้เนี่ย เดี๋ยวเฮาจะได้หันแล้วก็ เห็นไหม มันอยู่ตี้ไหนเนี่ย เดี๋ยวก่อน ซอกก่อน ซอกก่อนเน่อครับ ซอกก่อน มันมีแถวนี้แหละ มีแถวนี้ เดี๋ยวซอกให้ผ่อก่อน จะได้หัน เออ เนี่ย หันละ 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 เห็นไหม เนี่ย ตั๋วละนะ เปิ้นเขียนอันในเสียงอันตั๋วฮอน่ะ เสียงฮอในภาษาล้านนาเนี่ย ตี้มัน ออกเสียงฮอนี่เปิ้นใจ๊ตั๋วละแตนนะ หันก่อ เนี่ย ตั๋วละเนี่ยนะ ละเขียนแตนนะ ไอ้ไม้ก๋า หันก่อ อันนี้ไม้ซัดคือไม้กั๊กนะครับ ก็เสมือนว่ามีไม้อันตั๋วกะอยู่ตังลุ่มเนี่ย อ่านว่าฮากนะครับ ฮาก อ่านไทยเปิ้นก็อ่านว่าราก เนี่ย มันก็ใจ๊ร่วมกั๋นนะครับ ในภาษาไทย แต่มันออกเสียงบ่เหมือนกั๋นบ่ดายนะครับ อันนี้เนี่ย อ่านว่าฮากนะครับ เอาเนี่ย อันนี้ตั๋วอู เอานะครับ อันนี้เนี่ย เอานะครับ อันนี้ลอ ฮาก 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 ฮากไม้ ฮากผัก หันก่อ อันนี้ผัก อันนี้ผัก หันก่อ ฮากผัก เอาฮากผัก อันเนี้ยผัก ผักหยัง ผักแคบนะ กะละโฮงนี่เปิ้นอ่านเป๋นคอตั๋วเดียวเนี่ย อ่าน เอาฮากผักแคบ หันก่อ ผักอะหยังก็บ่ฮู้ อย่างนั้น ตั๋วไอ้บ้ามได้ หันก่อ ผักแคบแล้วกั๋นเนี่ย ผักแคบ แคบ หันก่อ เนี่ย แคบ หันก่อ ต้านก็ปวกเข้าใจ๋ไว้แล้วนะ อันตั๋วละเนี่ย เปิ้นเขียนตั้งมา ใจ๊มาตั้งแต่โบราณแล้วนะครับ ยุคต้นๆ นะครับ บ่ต้องไปเถียงนะครับ อันนี้มันเป๋นยุคต้นๆ แล้ว มายุคป๋ายๆ มาก็จะแปรเปลี่ยนเอาเป๋น เอาตั๋วฮะมาเขียน มันก็สุดแล้วแต่นะ มันบ่ถูกอันต๋ามโบราณเปิ้นนะครับ โบราณเปิ้นก็ใจ๊อย่างอี้แล้วนะครับ มีแถมหลายตั๋วนะครับ วันหลังผมจะเอามาหื้อผ่อแถมนะครับ วันหลังผมจะเอามาผ่อบอก ก็โปรดเข้าใจ๋ไว้นะครับ อันตั๋วละเนี่ยเปิ้นออกเสียงฮอนะครับ หูนะครับ แต่ถ้าเป๋นอันตั๋วภาษาไทยเปิ้นก็อ่านว่ารูนะครับ ก็สุดแล้วแต่นะครับ มันก็คืออันเกิดมาจากตี้เดียวแล้ว ป้อขุนรามคำแหงนะ มันก็ใจ๊ร่วมกั๋นแล้วครับ มันเพียงแต่ออกเสียงบ่เหมือนกั๋นบ่ดายนะครับ ก็อย่างอั้นนะครับ อันตั๋วฮะนั่นน่ะ เปิ้นเอาไว้เขียนอันในภาษาอันจีน ภาษาไอ้ฝรั่ง ภาษาอะหยังปู๊นน่ะ ต่างประเทศปู๊นนะครับ หันก่อ ต้านก็โปรดเข้าใจ๋ไว้ด้วยนะครับ ลำเสียฮู้ อันนี้ลอ ไม้ไก๋ ตั๋วกะ ไม้เยาะ ไก่ หันก่อ อันนี้ลอ ไม้แก๋ ตั๋วจะ ไม้ขอจ๊าง แจ้ เสียงโทพิเศษแล้วเนี่ย เอาละ มาเจอเสียงโทพิเศษละ แจ้ หันก่อ อันนี้อันลอ อันนี้ก็ไม้แก๋ตั๋วจะนะ ไม้ขอจ๊างอ่านว่าแจ้ เต้าปู๊นว่า เดี๋ยวเฮาไปอู้แบบตี้สามกำนะครับ อันเนี้ยลอ เอา อันนี้มันบ่เหมือนกั๋นแล้ว ไอ้ไม้อันเนี้ย อันไม้เก๋ยครับ ไม้เก๋ยในภาษาล้านนาเนี่ย หันก่อ มันมีไม้กิกับไม้เก๋ยนะ เปิ้น ไม้เก๋ยมันมีไม้กิ หันก่อ สระเอยไทยนั้นเปิ้นบ่มีสระอี นี่ๆ เอาละ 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 อันนี้ไม้เก๋ย หันก่อ ถ้าเฮาเขียนอย่างอี้เนาะ อย่างอี้ ไม้กิมาตวยอ่ะ ถ้าเป๋นแบบนึ่งอะ แบบนึ่งอะ แบบตี้นึ่งเปิ้นก็เขียนอย่างอี้นะครับ เนี่ย เดยนะครับ เดย เปิ้นอ่านว่าเดย บ่ใจ้เดือยนะครับ เดือยนะมันไทยนะครับ อันภาษาล้านนามันเดยนะครับ เดยไก่นะ เดย อ่านว่าเดยนะ ป่อยเดย อันเดยเฮาก็บูรณะกำศัพท์มาเปิ้น เปิ้นบ่มีไม้กินะครับ ภาษาไทยนะ เดย เดย ใช่ไหม ไก่แจ้เดย เดย อันนี้ลอ อันนี้ตั๋วคมนะครับ ตั๋วคะนะ ตั๋วคะหางยาวเนี่ย เปิ้นยืมเอาตั๋วคอ คอคนนะก็เนี่ย คอคนมาเป๋น อันนั้นตั๋วมะนะครับ ตั๋วมอม้า หันก่อ อันไม้ก๋งนี่เฮาบ่เอามาตวยละ ไม้ก๋งเนี่ย อัน แต่ถ้าเป๋นแบบตี้นึ่งเปิ้นเอามาตวยนะ ไม้ก๋งนะ ไม้ก๋งเปิ้นเอามาตวยนะครับ อันนี้เฮาแบบตี้สองเนี่ย เอาแค่อ่านได้ หันก่อ คม หันก่อ ได้ อ่านได้แล้วนะครับ หันก่อ เอาแค่อ่านได้นะครับ แล้วก็มีก๋านเปิ้นหื้อบูรณะกำศัพท์ได้นะครับ เนี่ย อันเปื้ออันสระอันเนี่ยมันบ่ตรงบ่ตัดกั๋นนะ เปิ้นก็เอาไทยเป๋นหลักนะครับ เนี่ย ก๋านบูรณะกำศัพท์ของอันแบบตี้สองเนี่ย เปิ้นหื้ออนุโลมหื้อบูรณะกำศัพท์ได้นะ ก็คือสระไทยล้านนามันบ่ตรงบ่ตัด มันบ่เหมือนกั๋นนะ เปิ้นหื้อเขียนเป๋นภาษาไทยเป๋นหลักนะครับ ก็จะอ่านได้ก็อย่างอี้นะครับ แต่ต้านจะต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ เปิ้นอ่านว่า ปุ๊ดตี๋นปู๋ เหลือเมียมีจู๊ ลำเสียฮู้ไก่แจ้เดยคม อ่านกั๋นอย่างอี้นะครับ เนี่ย คนทั่วไปบ่สามารถเข้ามาอ่านได้นะ มันจะผิดสำเนียงนะครับ คนทั่วไปนี่จะต้องไปอ่านในอันแบบตี้สามปู๊นนะครับ แบบตี้สามเปิ้นว่าอย่างใดครับ เปิ้นว่าอย่างอี้นะครับ ต๋ามข้อตกลงอันป๋ายปี๋ 28 ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นว่ากั๋นอย่างอี้นะครับ เปิ้นบอกว่าหลักก๋านเปิ้นน่ะ เปิ้นบอกว่าหื้อฟังเอาเสียงภาษาล้านนาตังบนปู๊นน่ะ เนี่ย เปิ้นเปล่งเสียงออกมาได้แล้วครับ ก็เอาภาษาไทยเขียนไปจะนั้นนะครับ เนี่ย อัน มันเปิ้นอู้ตั๋วเอี้ยนะครับ เปิ้นอู้ตั๋วเอี้ย เปิ้นว่า เอาเขียนไปจานั้นนะ แต่เปิ้นก็ลืมกึ๊ดไปเนาะครับว่าอันภาษาไทยนั้นมันเป๋นระบบห้าเสียงครับ อันภาษาล้านนามันเป๋นระบบหกเสียงครับ มันเขียนบ่ได้บางตั๋วนะครับ บางตั๋วก็คือ อันเสียงโทพิเศษนั่นน่ะ แจ้ นั่นน่ะ มันเขียนบ่ได้ครับ มันบ่มีไม้อะ มันคือมันมีวรรณยุกต์หื้อนะครับ หันก่อ นั่นน่ะ ต้านไปเถิงอันกำเหล่านั้น ต้านก็จะต้องใจ๊ลักษณะก๋านปริวรรตภาษาอันแบบเดียวกั๋นภาษาเวียดนามน่ะ เปิ้นใส่จุด ใส่หมวก ใส่ขีด ใส่หมวก สะปาสะเปด เปื้อมันได้ต๋ามเสียงเปิ้นน่ะ หันก่อ หลักก๋านมันควรจะเป๋นอย่างอั้นนะครับ บัดเดี่ยวนี้มันเอาเสียงโทพิเศษแล้ว ไอ้เสียงโทปกติน่ะ เปิ๊บขี้ตู่ หื้อมันไปเป๋นเสียงโทพิเศษเนี่ย แล้วก็อันกำอื่นๆ มันก็ เวลาเขียนมันก็ มันผลาบกั๋นไปหมดนะครับ ผลาบ ผลาบ ผลาบก็คืออะหยัง มันก็อันเสียงไอ้โทปกติอะหยังบ่ได้ มันก็เอาไม้เอกไม้เอิกมาใส่แล้ว โอ้ย มั่วกั๋นไปหมดแล้วครับ มั่วไปหมดแล้วครับ แหม แล้วต้านไปผ่อแล้ว ใผเขียนแบบในทำนองแบบนั้นน่ะ มันก็จะเป๋นเอี้ยแล้วครับ มันออกเสียงบ่ได้ครบนะครับ หันก่อ ผมเองนี่ผมจะเอาหลักก๋านผมเองนะครับ มันจะต้อง คือเปิ้นอู้ต๋อนแล้วครับ ปี๋ 28 เปิ้นอู้ว่า คือฟังเอาเสียงภาษาล้านนาตังบนปุ๊บ เปล่งเสียงออกมาได้ ก็คือเสียงกำอู้น่ะ เฮาก็เอาภาษาไทยเขียนไปจานั้นนะครับ แต่เปิ้นบ่ฮู้ว่าอันนั้นน่ะ ไอ้กำตี้ภาษาไทยตี้เปิ้นเขียนบ่ได้น่ะ ก็คือเสียงโทพิเศษอะ โทเมืองนะครับ ผมเองเนี่ย ผมก็ กำอื่นๆ น่ะ ผมก็จะเขียนไปต๋ามภาษาไทยนะครับ แต่อันเสียงโทพิเศษเนี่ย ผมจะใจ๊จุดประดับไว้นะครับ หันก่อ เฮาบูรณะกำศัพท์ ไอ้ปริวรรตตั๋วนั้นตั๋วเดียวปอเนี่ย ตั๋วอื่นๆ บ่ต้องไปยุ่งเปิ้นนะครับ ก็ภาษาไทยเปิ้นเขียนได้น่ะ ก็ยกเว้นอันเสียงจัตวาแถมแบบนึ่ง ก็มันก็ควรจะต้องใส่ไม้จัตวาเปิ้นนะครับ มันมีนะเสียงจัตวา หันก่อ อย่างเช่นกำว่าปุ๊ดเนี่ย มันมา มันก็จะต้องใส่นะครับ มา เถิงว่ามันจะผิดอันแบบแผนอะหยังก็จ้างเต๊อะ ก็บ่ได้ อันเดียวเฮาไปเถิงอันเสียงอันโทพิเศษ เฮาก็ว่ากั๋น เอามาฟังเลยนะ อันนี้น่ะ ฟังเลย อ้าว แรกๆ ตั๋วนี้ อันนี้ประวัติแบบไว้สามแล้วนะครับ ตั๋วภาษาล้านนาเปิ้นอ่านว่าปุ๊ดนะครับ เสียงจัตวา ปุ๊ด อันนี้ว่าปุ๊ดนะครับ อันนี้นะ อันนี้แบบตี้สองนี่ตั๋วปะไม้กุ ตั๋วดะ อ่านว่าปุ๊ด เหมือน หันก่อ อันนี้ลอ แบบตี้สามเนี่ย หันก่อ อันนี้เขียนแบบตี้สามแล้วนะครับ เฮาเอาภาษาไทยมาเขียนแล้วนะครับ ตั๋วปอปลาสระอุ ตั๋วดอเด็ก อ่านว่าปุด อ่านว่าปุด ปุด มันเสียงอันเอกนะครับ ปุด หันก่อ จึงมันปุดได้แล้วก็ใส่ไม้จัตวาเปิ้นก่อนเนี่ย มันยากอะหยังเนี่ย ปุด หันก่อ เถิงแม้ว่ามันจะผิดหลักก๋านของอันภาษาไทยนิดๆ หน่อยๆ นะ อย่างเฮาบ่เอามันมาแล้ว เปิ้นว่าอย่างนี้ ภาษาไทยอะ เปิ้นว่ามันสระเสียงสั้นนี่บ่สามารถจะไปใส่ไม้เอก ไม้โท ไม้ตรี จัตวาได้ ก็บ่เอาแล้ว เฮายกเลิกไอ้นั้น เฮายืมเอาอักษรไทยมาอย่างเดียวเต้าอั้น หันก่อ อันตี้เฮายกเลิกไอ้กฎเกณฑ์อะหยังบางอย่างก็ยกเลิกไป ต๋อนตี้เปิ้นอันนี้เนี่ย สระเสียงสั้นเนี่ย เฮาสามารถใส่หมดได้ทุกอักษร ก็ยืมเอาจัตวาเนี่ยมันมาใส่นะ ก็ปุ๊ด คืออ่านได้ต๋ามเสียงอันภาษาล้านนาน่ะ ก็เหมือนอันภาษาเวียดนามน่ะ ไปใส่จุด ใส่หมวก ใส่หยังหมู่ สะปะสะเปด คือมันได้ต๋ามปุ๊ด ปุ๊ด อันนี้ลอ อันนี้ภาษาล้านนาเปิ้นอ่านว่าติ๋น ติ๋น หันก่อ อันนี้ลอ อันนี้ไม้กี่ หันก่อ อ่านตั๋วตะ เปิ้นก็อ่านว่าติ๋น หันก่อ อันนี้ลอ อันนี้ตั๋วตอเต่า สระอี ตั๋วนอหนู อ่านว่าตี๋น สามัญ หันก่อ จึงมันติ๋นเนี่ยนะครับ ติ๋น ติ๋นก็ใส่ไม้จัตวาเปิ้น ติ๋น มันเสียงจัตวาแล้ว เนี่ย อันนี้ลอ อันนี้ภาษาล้านนาเปิ้นอ่านว่าปู๋ หันก่อ เนี่ย ตั๋วตี้สามเนี่ย ปู๋ เปิ้นบ่ลั่นลิ้นนะครับ เปิ้นบ่ลั่นลิ้น อ่านว่าปู๋เนี่ย อันนี้ลอ อันนี้ตั๋วปะ ตั๋วละก้ำ หันก่อ ไม้สระอู ไม้กู๋เนี่ย อ่านว่าปู๋ เปิ้นก็บ่อ่านลอลิงเหมือน อันนี้ลอ อันนี้ภาษาไทย อันปอปลาลอลิง ตั๋วอันไม้สระอู อ่านว่าปลูเนี่ย อ่านว่าปลู อันนี้เนี่ย เฮาก็บูรณะอ่านกำศัพท์ของเปิ้นเนี่ย บ่ คือต้องมาออกเสียงว่าปู๋ละ หรือต้านจะบ่ อย่างนี้ก็ได้นะ ปู๋ หื้อมันบ่ออกเสียงต๋ามนั้นนะครับ หรือต้านจะเอาแค่อย่างอี้ก็ได้ แล้วก็ปู๋ เอาอย่างนี้ก็ได้ แล้วก็ปู๋ ปุ๊ดตี๋นปู๋ อันนี้ ปู๋ ปุ๊ดตี๋นปู๋ หันก่อ ได้เลยนะ ปุ๊ดตี๋นปู๋ หันก่อ อันนี้ลอ อันนี้อันภาษาล้านนาเปิ้นก็อ่านว่าเหลือนะครับ เหลือ หันก่อ เสียงจัตวา หันก่อ อันนี้ตั๋วละไม้เกือก็สะเหลือ หันก่อ อันนี้ลอ ภาษาไทยเปิ้นก็ เปิ้นก็อ่านว่าเหลือเหมือนกั๋นนะ เสียงจัตวานะ เฮาบ่ต้องมายุ่งมันละ เฮาบ่ยุ่งมันละ อันตี้มันเหมือนกั๋นนะ อันนี้เราต่อไป อันนี้ภาษาล้านนาเปิ้นอ่านว่าเมียนะครับ อันนี้เรา อันนี้แบบตี้สอง ปริวรรตแบบตี้สอง เปิ้นก็อ่านว่าเมียนะครับ อันนี้ภาษาไทยอะ ภาษาไทยเปิ้นก็อ่านว่าเมียเหมือนกั๋น เออ ก็แล้วไปนะ มันเต้ากั๋นนะ อันนี้เรา ตั๋วมะไม้กี่อ่านว่ามีนะครับ อันนี้เรา อันตั๋วมะไม้กี่อ่านว่ามี อันนี้มอม้าสระอี อ่านว่ามี เออ ก็เต้ากั๋นแล้ว เหลือ เมียมี อันนี้มันเต้ากั๋นแล้วนะครับ ต่อไปอันกำนี้ละ หันก่อ ภาษาล้านนาเปิ้นอ่านว่าจูนะครับ ตั๋วจะนะครับ ไม้กู๋ ไม้ขอจ๊าง เปิ้นออกเสียงตรีนะครับ จูนะครับ อันนี้เรา อันนี้ยืมตั๋วชอช้างมาเป๋นตั๋วจะนะครับ ต้านต้องอ่านเป๋นตั๋วจะนะครับ หันก่อ ไม้กู๋ ไม้ขอจ๊าง อ่านว่าจูนะ เสียงตรี หันก่อ อันนี้เรา อันนี้เอาภาษาไทยมาเขียนนะครับ ตั๋วชอช้าง สระอู ไม้โท อ่านว่าชูนะครับ อ่านว่าชู หันก่อ เนี่ย ต้านจะต้องเอาจอจานเขียนแล้วนะครับ เอาจอจานเขียนนะ จอจานเขียนนะครับ จูนะ เนี่ย เอาจอจานมาเขียนนะ โทษทีนะ จู จูเสียงสามัญน่ะ ใส่ไม้เอกอะ จู่ หันก่อ จู่ หันก่อ ใส่ไม้โท จู้ จู้ กู้อี่จู้ นะ บ่ใจ้จู้นะครับ กู้อี่จู้ แล้วก็จู้ แล้วก็เอามือ เอาเบิ้งไปจู้นาบ ไอ้หัวไก่นะ จู้ จู้นี่หมายความนาบนะ นาบจู้นะ จู้ จู้เนี่ยใดอะ อันนี้มันจู้อะครับ หันก่อ บางคนก็เอาจู้นี่ไปเป๋นจู้ หันก่อ แล้วก็อันอื่นๆ ก็ผลาบกั๋นไปหมดอะ ผมเองเนี่ย ไอ้จู้ เสียงโทพิเศษเนี่ย ผมเอาจุดใส่ประดับอินนะ ก็จู้ หันก่อ จู้ อันนี้จู้ เสียงโทพิเศษนะ ตี้อันภาษาไทยเปิ้นเขียนบ่ได้นะ ผมเอาจุดประดับไว้อะ ในทำนองแบบเดียวกั๋น ภาษาเวียดนามน่ะ เปิ้นก็เอาจุดใส่หมวกใส่หยังหมดสะบ้า เพื่อให้ได้ต๋ามเสียง จู้ แล้วจู้เหรอ จู้มันเสียงตรีอะครับ จู้ หันก่อ จู้มันเสียงตรีก็ใส่ไม้ตรีอะ จู้ หันก่อนะ แล้วจู๋แล้ว ไอ้จู๋นะ ไอ้จู๋ ไอ้จู๋นี่แหละ อันนี้ใส่ไม้จัตวาก็จู๋ หันก่อ ผันแบบเสียง ผมนี่ได้กู้เสียงนะครับ ต้านจะเอาเสียงใดก็ผันไปเลยนะ หันก่อ จู้ หันก่อ อันนี้จู้ หันก่อ ได้อะไรมา เสียงตรี เหลือเมียมีจู้ อันนี้เหรอ อันนี้อันภาษาล้านนาตั๋วต่อไปน่ะ เปิ้นอ่านว่าหลำครับ อ่านว่าหลำ หันก่อ อันนี้เหรอ อันตั๋วละก็อ่านว่าหลำ หันก่อ อันนี้เหรอ ตั๋วหอลอก็อ่านว่าหลำเหมือนกั๋น อ่านว่าหลำเหมือนกั๋น เต้ากั๋น เต้ากั๋นก็แล้วไปนะครับ อันนี้เหรอ อันนี้ภาษาล้านนาเปิ้นอ่านว่าเสียนะครับ เสียเนี่ย แบบเจียงใหม่นะครับ เสียนะครับ อันถ้าเป๋นอันแบบไตลื้อ ลำปาง แป้ น่าน พะเยา เปิ้นสิใส่ไม้ซัดนะครับ ทำอีสานมันก็ใส่ไม้ซัดนะครับ มันก็เอา ก็ได้สองแบบนะครับ มันต้านจะใส่บ่ใส่ก็แล้วแต่นะครับ อันเสีย อันนี้เสีย หันก่อ อันนี้เหรอ อันนี้ก็อ่านว่าเสีย หันก่อ อันนี้ก็อ่านว่าเสีย หันก่อ อันนี้เหรอ ตั๋วสอเสือ สระเอีย อ่านว่าเสีย เออ เต้ากั๋นแล้วไปนะ หลำเสียเนี่ย อันนี้เหรอ อันนี้ภาษาล้านนาเปิ้นอ่านว่าฮู้นะครับ ฮอนะครับ ฮู้นะครับ อันนี้บ่ใจ้รู้นะครับ ฮู้ อันตั๋วละเนี่ย ในภาษาล้านนาเนี่ย เปิ้น ผมหื้อผ่อแล้วว่า เบื้องต้น เปิ้นใจ๊ตั๋วละเขียนแตนเสียงฮอนะครับ ในภาษาล้านนาตั้งแต่ยุคต้นๆ แล้วนะครับ เนี่ย บรรพบุรุษเปิ้นสมัย 300-400 ปี๋ตี้แล้วนะ หลังตี้เปิ้นพัฒนาไอ้ภาษาล้านนามาเนี่ย เปิ้นก็เอาตั๋วละไปเขียนแตนเสียงฮอแล้วนะครับ หันก่อ ต้านอย่าบ่ต้องมาเปลี่ยนแปลงนะครับ บ่ต้องไปเปลี่ยนแปลงของเปิ้นนะครับ อันนี้ฮู้นะครับ อ่านว่าฮู้นะครับ เนี่ย อันนี้ก็ตั๋วละ ไม้กู่ ไม้ขอจ๊าง อ่านว่าฮู้นะครับ อันนี้เหรอ อันนี้เอาภาษาไทยมาเขียนนะครับ ตั๋วรอเรือนะ สระอู ไม้โท อ่านว่ารูนะครับ ต้านจะเอาต้องฮอนกฮูกมาเขียนนะครับ หื้อมันเป๋นฮู้นะครับ หันก่อ ฮู้นะครับ ฮู้นะครับ อันเนี้ย ฮู้ ใส่ไม้เอก ฮู้ ฮู้ มันบ่ฮู้นะครับ ฮู้นี่มันต้องหอหีบนะครับ อันนี้ฮู้นะครับ มันเป๋นเสียงโทไปเลย ฮู้ หันก่อ ใส่ไม้โทไป ฮู้ อ้าว ได้เลย หันก่อ ฮู้ เต้าของปุ้น อันนี้เป๋นตั๋วฮอนกฮูกนะครับ ฮู้ เนี่ย ได้อะ ได้เลยอะ ได้อ่านว่าฮู้นะ ภาษาไทยก็อ่านว่าฮู้นะครับ เนี่ย หันก่อ อันนั้นตั๋วต่อไปแล้วก็ อันนี้มันยากแล้ว อันไม้ไก๋ ตั๋วกะ อ่านว่าไก่ เสียงเอกนะ อันนี้เหรอ ไม้ไก๋ ตั๋วกะ ไม้เยาะ อ่านว่าไก่ อันนี้เหรอ อันนี้สระไอนะ ตั๋วกอไก่ ไม้เอก ก็อ่านว่าไก่เต้ากั๋นนะ เสียงเอกเต้ากั๋น ก็โอเคนะครับ อันนี้ลอ อันนี้ไม้แก่ตั๋วจ๊ะนะครับ ไม้ขอจ๊างอ่านว่าแจ้ เสียงโทพิเศษเห็นไหม แจ้ เสียงโทพิเศษ อันนี้ลอ อันนี้ก็ไม้แก่สระแอ อ่านว่าแจ้ เห็นไหม อันนี้ลอ ไม้แก่ตั๋วจอจานไม้โท อ่านว่าแจ้ แจ้มันเสียงโทปกตินะครับ ต้านจะไปเปิ้ลว่าอันนี้มันแจ้ นี่ไปเป๋นแจ้นี่มันก็ ตั๋วอื่นมันก็ต้องผลาบกั๋นไปหมดนะครับ เวลาเขียนเป๋นเสียงอื่นๆ ตี้มันต่ำลงมานะครับ เสียงโทปกติมันก็ อันเนี้ยมันแจ้นี่มันเสียงโทปกตินะครับ เนี่ย แจ้นะ ต้านผันเสียงเอาแล้วครับ เห็นไหม อันนี้แจ เสียงสามัญนะครับ ไม้เอก แจ่ แจ่นี่มันเสียงเอกนะครับ เนี่ย ใส่ไม้โท แจ้ นั่นๆๆ แจ้ นั่นน่ะ ไก่แจ้นะ อันภาษาไทยเปิ้นก็อ่านว่าไก่แจ้ บ่ใจ้ไก่แจ้นะครับ เนี่ย เปิ้ลไปเขียนแจ้ มันก็ตั๋วอื่นมันก็ต้องเขียนผลาบกั๋นไปหมดนะครับ อันนี้ไก่แจ้นะ อันนี้ภาษาไทยเปิ้นอ่านว่าไก่แจ้ จะหื้อมันเป๋นแจ้ได้เลยก็ใส่จุดไปน่ะ แจ้ เสียงโทพิเศษ เห็นไหม ต๋ามฉบับแบบของกิ้น สิงห์ เคอา ตี้ผมปริวรรตมาเนี่ย แบบใจ๊แนวตางของเวียดนามเนี่ย ไปใส่จุด ใส่หมวก ใส่ขีด สะพะเรื่องนะ ผมเอาจุดอย่างเดียวก็ปอละ อันตั๋วอื่นมันก็ได้ละ เห็นไหม อันยกเว้นเสียงจัตวาหมู่นี้ เห็นไหม อันนี้เสียงแจ้นะ ไอ้แจ้เหรอ แจ้มันเสียงตรี เห็นไหม แจ้ อันนี้แจ้ เห็นไหม เสียงตรี เห็นไหม แจ๋เหรอ กะแจ๋ ขะแจ๋ ขะแจ๋ แจ๋ ขะแจ๋ เนี่ย เห็นไหม ได้หมดกู้เสียงนะ ต้านจะเอาเสียงอะหยังเนี่ย แจ้ อ้าว ไม้เอก แจ่ อ้าว ใส่ไม้โท แจ้ เห็นไหม แจ้มันเสียงโทนะครับ ต้านจะไปเปิ้ลไปเป๋นแจ้ อันนี้มันบ่ใจ้อะไร เห็นไหม อันนี้มันแจ้ครับ เอา อันนี้มันเป๋นแจ้เนี่ยได้ก็ใส่จุดเข้าไป แจ้ เสียงโทพิเศษ เห็นไหม เนี่ย เห็นไหม มันจะไปยากอะหยัง แจ้ เห็นไหม ได้แล้วนะครับ ได้แบบผมแล้วนะ ไก่แจ้ อันนี้ลอ อันนี้อ่านว่าเดยนะครับ เดย ไม้เกยครับ ตั๋วดะ อ่านว่าเดยนะครับ อันนี้ลอ อันนี้ก็อ่านตั๋วดะ ไม้เกยเหมือนกั๋น อ่านว่าเดยเหมือนกั๋น อันนี้ลอ อันนี้ตั๋วดอเด็กสระเอย อ่านว่าเดยเหมือนกั๋น ก็อ่านแล้ว มันเหมือนกั๋นก็แล้วไปนะครับ อันนี้ลอ อันตั๋วข้าหางยาวเปิ้นอ่านว่าคมนะครับ อันเนี้ยคม หางม้าเนี่ย อันนี้ก็อ่านว่าคมนะครับ คม เห็นไหม ตั๋วนี้ลอ อ่านก็อ่านว่าคมเหมือนกั๋นนะ แต่มันบ่งามในภาษาเนี่ย เปิ้นอ่านคมในอัน ภาษาไทยเปิ้นใจ๊คอควายแล้วครับ อันเนี่ย คม ได้เลยไหม คม ได้ละ ได้ละ เปิ้นใจ๊คอควายนะ ไอ้คมน่ะ เนี่ย เนี่ย มันก็ได้เลยมา ปริวรรตแบบผมเนี่ย เห็นไหม แบบตี้สามอะ ถ้าใจ๊หลักก๋านแบบผมอย่างอี้นะ มันสามารถอ่านได้เลยนะครับ อ่านโดยแบบทั่วไป หื้อคนทั่วไปมาอ่านได้นะครับ แม้กระทั่งเป๋นฝรั่งมังค่าเข้ามาอ่านนะครับ ถ้าได้เฮียนภาษาไทยมาแล้วอ่านเนี่ย ก็หื้ออ่านไปต๋ามหลักภาษาไทยนะครับ ยกเว้นนะ มันมีข้อยกเว้นอยู่ว่า อันนี้ กำตี้มีจุดนี่ต้องอ่านออกเสียงโทพิเศษนะครับ เห็นไหม โทพิเศษนะครับ กำตี้มีอันเนี่ย ไม้จัตวานี่ออกมาเสียงไม้จัตวานะครับ ออกเสียงจัตวานะครับ เห็นไหม อันกำตี้เป๋น อย นะ อย นี่ต้องอ่านเป๋นยอยักษ์ไทยนะครับ อันยอยักษ์ตั๋วเดียวนะ เปิ้นอ่านเป๋น นะ ตั๋วยะนะครับ ตั๋วยอนะครับ แหม มัน ถ้าต้านเข้าใจ๋อย่างอี้แล้วก็ต้านอ่านไปแล้วต้านจะได้สำเนียงเจียงใหม่ไตยวนไปเลยนะครับ เห็นไหม เนี่ย เปิ้นก็จะอ่านว่าอี้นะครับ ปุ๊ดตี๋นปู เหลือเมียมีจู๊ ลำเสียฮู้ ไก่แจ้เดยคม อันนี้เนี่ย คืออ่าน เห็นไหม เห็นไหม อ่าน ไอ้แบบตี้สองเนี่ย อันเปิ้นไว้หื้อคนตี้เปิ้นเฮียนฮู้ภาษาล้านนามาอ่านนะครับ คนทั่วไปบ่เข้ามาอ่านบ่ได้ มันจะผะเลิดเจื้อจ้าดแล้วก็ ก็ อันคนตี้เปิ้นเฮียนฮู้ภาษาล้านนา เปิ้นก็หันเป๋นตั๋วปะ ตั๋วดะ ตั๋วตะ ตั๋วนะ เห็นไหม ตั๋วละ เห็นไหม เนี่ย ตั๋วจะ เห็นไหม เนี่ย มันก็จะเป๋นอย่างนั้นนะ มัน เปิ้นจะหันเป๋นภาษาล้านนานะครับ เปิ้นก็อ่านว่าอย่างอี้นะครับ ปุ๊ดตี๋นปู เหลือเมียมีจู๊ ลำเสียฮู้ ไก่แจ้เดยคม เนี่ย สำหรับภาษาล้านนาตางบน เปิ้นก็เขียนได้อยู่หลายแบบอยู่นะครับ เห็นไหม ก็มันก็เขียนได้เยียะส่วนใหญ่นะ แต่มันก็อย่างว่ามันนิยมกั๋น บางครั้งเนี่ย ไอ้ปูเนี่ย เปิ้นจะเอาละมาใส่ก็ได้ บ่ใส่ก็ได้นะครับ ปุ๊ดตี๋นปูเนี่ย ไอ้เหลือเนี่ย เปิ้นจะเอาอันหย่อนนี่มาไว้ตางลุ่มเปียก็ได้นะครับ หรือเป๋นไม้เก๋อ มาเป๋นอันไม้อันแบบไม้เก๋อแบบอันนี้มันไม้กินะครับ เปลี่ยนเป๋นไม้เก๋อก็ได้นะครับ ก็สุดแล้วแต่นะต้านจะเสีย ไอ้เมียเนี่ยแม่ อันแบบเจียงใหม่เปิ้นเขียนอย่างอี้นะครับ เปิ้นบ่ใส่ไม้ซัดนะครับ เห็นไหม ท ถ้าแบบไตลื้อ เจียง ลำปาง แป้ น่าน พะเยา ไปใส่ไม้ซัด ก็สุดแล้วแต่อันตี้นะครับ เปิ้นนิยมกั๋นก็ไปกั๋นอย่างอั้น หันก่อ อันตั๋วอื่นๆ มันก็แบบอั้นน่ะ แต่ต้านจะเอาตั๋วหะเนี่ยมาเขียนตั๋วนี้เป๋นฮู มันบ่ใจ้นะครับ มันบ่ผิดหลักก๋านของโบราณนะ ต้าน ผมก็เปิดหื้อผ่อแล้วนะครับ โบราณเปิ้นก็ใจ๊ตั๋วละนี่เขียนแตนตั๋วหะนะครับ หันก่อ มันก็เป๋นอย่างอี้นะครับ นั่นๆๆ หันก่อ ก็เขียนกั๋นได้ เปิ้นก็อ่านกั๋นได้นะครับ เปิ้นก็อ่านกั๋นไว้อี้นะครับ ปุดตี๋นปู เหลือเมียมีจู๊ ลำเสียฮู้ไก่แจ้เดยขม เนี่ยๆๆๆ ต้านก็เอาไปฝึกนะครับ ก๋านตี้เฮาจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หัน ตวยนี่มัน ต้านจะต้องใจ๊ก๋านปริวรรตนะครับ ถ้าใจ๊หลักก๋านปริวรรตแบบอันหื้อมันเหมือนๆ กั๋นหน้อย ก็เอาไปใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะ เปิ้นตกลงกั๋นไว้แล้วเหรอ เมื่อป๋ายปี๋ 28 อะ เปิ้นตกลงกั๋นแล้ว หลักก๋านเปิ้นก็มีจาอั้นน่ะ แบบสามแบบ อันตี้ผมอู้มาน่ะ หันก่อ ถ้ามันมีอันก๋านข้อตกลงกั๋นใหม่ๆ ก็ เฮาก็ว่ากั๋นไปนะครับ เหมือนกับกฎหมายตี้มันแก้ใหม่น่ะ มันก็ว่ากั๋นไปนะครับ ขอหื้อต้านไปศึกษานะครับ เรื่องก๋านตี้จะเอาไปอวดอู้คนอื่นหื้อเหินน่ะ เปิ้นเรียกฮ้องว่าปริวรรตเนี่ยแหละ ก็หันก่อ มันก็ยากพอสมควรนะครับ มันบ่ใจ้เรื่องง่ายๆ นะครับ เพราะว่ามัน เฮาเอายืมเอาภาษาไทยมาเขียนนะครับ เนี่ยๆๆ มัน ภาษาไทยมันห้าเสียงอะ ของเฮามันหกเสียงเนี่ย โอ้ มันยาก มันยากนะ มันยากอะครับ ถ้าต้านแบบบ่ใจ๊แนวตางปริวรรตแบบอันภาษาเวียดนามน่ะ ไปใส่จุด ใส่หมวก ใส่ขีด อะหยังมั่วสะปะสะเปะอะ เปื้อหื้อมันได้ต๋ามเสียงเปิ้นน่ะ อันนั้นน่ะ หันก่อ มันก็จะต้องเป๋นอย่างนั้นนะครับ เอาครับ ผมก็ฝากไว้เต้าอี้นะครับ วันนี้ผมขอบรรยายเพียงเต้าอี้นะครับ